ข่าวดี เอฟซีทุกคน ก็คือเดือนหน้าน้องธิดาลาวจะได้ไปยืนอยู่บนเวทีของเพชรลำเพลินอีกแล้ว สบายดีเอฟซีแฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันกับคลิปนี้ ท่านผู้ชมเอฟซีแฟนคลับ เป็นเรื่องราวที่น่ายินดีที่ทุกคนพากันกำลังคองคอยอยากได้ยินข่าวยินข่าวเนาะ เพราะว่าหลายวงกะกำลังจะเกียมปิดฤดูกาล บางวงกะกำลังคึกคื้นกับการไปฮับการฮับงานเนาะ แต่ว่าสำหรับตัวน้องธิดาลาวบ่มีวงหมอลำ บ่มีวงให้สังกัด กะบ่ฮู้ว่าสิปิดการปิดงาน บ่ฮู้ว่าสิไปเปิดการเปิดงานอยู่ไส กะรอท่าแต่ทางวงมีความเมตตากรุณา รอท่าเจ้าพงเจ้าภาพจ้างมาเนาะ และหลังจากที่น้องไปโลดแล่นอยู่ทางฝั่งลาว ก็เฮ็ดให้กระแสฮือฮา กลับมาแล่นอีกสองงานอยู่ทางฝั่งไทย ปัจจุบันนี้ก็คือมิดเงียบเนาะ สองมื้อนี้มาหาการเคลื่อนไหวของธิดาลาวนี่ก็ยาก บ่มีข้อมูลข่าวสารเป็นตาน่าตื่นเต้น แต่ว่าเมื่อประมาณ 30 กว่านาทีที่ผ่านมานี่ เห็นอยู่ทางเพจหลักของพ่อภู ศรีวิไล เพิ่นออกได้มาโพสต์เคลื่อนไหว ว่าเดือนหน้าเจ๊ลอยได้ไปกินข้าวหลังฮ้านหมอลำเพชรลำเพลินอีกแล้ว ว่าซั่นเด้ ก็คงจะเป็นการไปฮับงานฮับเชิญแหละท่านผู้ชมเนาะ คันอยู่บ่อยู่นี่สิไปนั่งกินข้าวทางหลังเวทีมันก็เป็นไปบ่ได้ มันคงจะเป็นการไปฮับงานนั่นล่ะท่านผู้ชมเนาะ เดี๋ยวกินก่อน จับไปโดน มันฮ้อนฮ้อน เอาหมากเกี้ยงแช่ตู้เย็นไว้มากิน คัก หวานดี ทุกคน ฮ้อนๆ แบบนี้ ซื้อหมากกงหมากเกี้ยงมาแช่ใส่ตู้เย็นไว้กินนี่ พอผ่อนคลายไปได้เนาะ นี่ เดี๋ยวข้อยสิอ่านให้มันละเอียดเด้อ เดือนหน้าว่าซั่นเด้ เจ๊ลอยได้ไปกินข้าวหลังฮ้านเพชรลำเพลินอีกแล้ว ถ้าลึ่งกับอ้ายเอื้อยมื้อใด เพิ่นสิฟังนำทันบ่น้อ ว่าซั่นเด้ ความหมายของพ่อภู ศรีวิไลกะ คันถ้าให้น้องธิดาลาวนี่ไปซินไปเคยไปลึ่งแก่นกันกับเอื้อยอ้ายอยู่วงหมอลำเพชรลำเพลิน ทางฝั่งนั่นก็คงจะฟังธิดาลาวบ่ทัน เพราะว่าธิดาลาวเหมือนกับลิง คำเว้าคำจา เว้าคือไฟลามป่า สมองไว คนเฮานี่คันคนสมองช้า ปากจะบ่ไว ผู้ใดเว้าไวนั่นหมายความว่าสมองลาวนี่จะไปก่อนปากลาวก้าวหนึ่ง ปากสิเว้าหยังสมองต้องไปคิดก่อนล่วงหน้าก้าวหนึ่งเสมอ มันจึงเฮ็ดให้ปากไว และคนแบบนี้นี่เป็นคนฉลาด ท่านผู้ชม เป็นคนฉลาด แต่ว่าการเคลื่อนไหวของพ่อภูครั้งนี้นี่ จะเป็นการเคลื่อนไหวในงานอยู่ไส แสดงวันที่เท่าใด อันนี้พ่อภู ศรีวิไลยังบ่ออกมาโพสต์เคลื่อนไหวบอกเทื่อ แต่ว่าข้อยเข้าไปเบิ่งไลฟ์สดของพ่อผู้ใหญ่บ้านสายจวด คลิปมื้อล่าสุดนี่แหละ ลาวออกมาบอกว่าวันปิดฤดูกาลของวงหมอลำเพชรลำเพลินว่าซั่น แต่ข้อยก็ยังเข้าบ่ทันเบิ่งจบเทื่อเนาะ น่าจะเป็นงานนี้งานเดียวกันนี่บ่ มื้อปิดฤดูกาลของเพชรลำเพลินบ่เนาะ เขาเจ้าจะเชิญน้องธิดาลาวไปหรือบ่ เพราะว่าเห็นลาวออกมาว่ามื้อปิดฤดูกาล ข้อยไปเบิ่งคอมเมนต์หลายคนก็ว่าคือมาปิดไวแท้ วงอื่นนี่เขาปิดเดือน 8 เดือน 9 พุ้นนะ วงเจ้าคือสิมาปิดแต่เดือน 4 เดือน 5 นี่ คันเดือนหน้าก็จะเป็นเดือน 5 ข้อยคิดว่าน่าจะเป็นฮับเชิญปิดฤดูกาลของเพชรลำเพลินเป็นแท้แน่นอนท่านผู้ชมเนาะ แต่ว่าให้ทุกคนติดตามอย่างใกล้ชิดตื่ม เดี๋ยวคันถ้ากรณีว่าน้องธิดาลาวมีการฮับเชิญของเพชรลำเพลินอีหลี แต่ว่าก็ฮับเชิญอีหลีแหละ พ่อภู ศรีวิไลได้ออกมาโพสต์ประกาศแบบนี้แล้ว แต่ว่ายังบ่ทันเห็นเพจหลักของอันนะ ทั้งเพชรลำเพลินเพิ่นอันนั้นเทื่อ เดี๋ยวสิขอไปเบิ่งเพจหลักกันเด้อ คันว่าพ่อภูเคลื่อนไหวเพจหลักของเพชรลำเพลินนี่ มักออกมาไหน หมอลำเพชรลำเพลินนี่ทุกคน มาเบิ่งดู เฮามาลุ้นพร้อมๆ กัน เบิ่งข่าวเบิ่งข่าวไปพร้อมๆ กันทุกคนเอ้ย เขาเจ้ามีหลายเพจนะ ข้อยก็งงอยู่ บ่คือวงอื่น คันวงอื่นก็คือสาวน้อยเพชรบ้านแพงก็มีแต่เพจเดียวหั่นล่ะ เฮาสิไปเข้าหาข้อมูลนี่ก็เข้าหาเพจเดียวหั่น มันก็สิง่าย แต่ว่าทางเพชรลำเพลินมีจักสองสามเพจพุ้นบ่ คันบ่ลงเพจนี่ก็ไปลงเพจของแม่พร พลดีเนาะ ยังบ่เห็นเคลื่อนไหวเทื่อทุกคนเอ้ย ยังบ่เห็นเคลื่อนไหว แต่ก็คาดว่าคันพ่อภูออกมาเคลื่อนไหวแบบนี้ นั่นแสดงว่าทั้งเพชรลำเพลินเขากิ้งก้างมาหาพ่อภูแล้วล่ะ เขาคงจะโอ้จะลมกันแล้วล่ะ คันบ่ซั้นพ่อภู ศรีวิไล ลาวบ่ออกมาโพสต์เคลื่อนไหว บอกข่าวป่าวประกาศให้กับ FC แฟนคลับฮู้ขนาดนี้ดอกเนาะ เดี๋ยวไปฟังความคิดความเห็นหลังจาก FC แฟนคลับบ้านศรีวิไลฮู้ข่าวๆ ว่าน้องธิดาลาวจะได้รับเชิญอีกแล้วเนาะ ทาง FC แฟนคลับเขาคิดแนวใดแด่บัดนี้ สิไปอ่านสู่ฟังเด้อ คอมเมนต์นี่เพิ่นบอกว่า ติดตามทุกที่จ้า ว่าซั่นเด้ ที่อีหล่าน้อยไป ลาวเพิ่งกลับมาหายไปหลายวันเลย ไม่ค่อยว่างไปบ้านมาค่ะ ว่าซั่นเด้ คนนี้บอกว่าสุดยอดเลย ยกนิ้วให้เลย อันนี้ปรบมือให้รัวๆ ดิป้า FC แฟนคลับ ยินดีด้วยนะครับ ว่าซั่นเด้ โอ้ย คอมเมนต์ก็มีแต่ 10 ปลายกว่าคอมเมนต์ ส่วนใหญ่แล้วก็มีแต่คอมเมนต์เดียวที่เขียนมา เหลือนั้นก็เป็นยกปอกยกโป้ ก็เอาเป็นว่าให้ติดตามอย่างใกล้ชิดก็แล้วกัน การที่ไปขึ้นเวทีให้กับเพชรลำเพลินครั้งนี้ น้องธิดาลาวจะเอาอีหยังไปโชว์ แล้วก็อันน่ะ พี่ๆ น้องๆ อ้ายๆ เอื้อยๆ อยู่ทั้งเพชรลำเพลิน เขาจะให้การต้อนรับขับสู้น้องธิดาลาวแบบใด จะเป็นกันเองหลายกว่าเก่าบ่ จะชินเคยกันดีกว่าเก่าบ่ ก็ต้องให้กดไลค์กดแชร์กดติดตามช่องของเจบ่าวลาวเอาไว้ก็แล้วกันเด้อทุกคนเนาะ ทางบ้านพวกเจ้าเป็นแนวใด อยู่ทางฝั่งลาวนี่หลายจังหวัดหลายนั่น หมากเห็บตก บ่แตกต่างจากนครหลวงเวียงจันทน์เลย หลังคงหลังคาพังระเนระนาด แต่ว่าตามที่ข้อยเบิ่งแล้ว ทางเวียงจันทน์มื้อนี้แหละว่าจะมีหมากเห็บตกพายุเข้า รอคอยแต่มื้อวานนี้ แต่ก็ยังบ่ทันเห็นมา จะออกไปไสก็ยาก ข้องๆ คาๆ รอท่าอยู่นี่แหละ ท่านผู้ชม FC แฟนคลับ สำหรับคลิปนี้ก็น่าจะบ่เว้ายาวแหละ มีแต่แจ้งข่าวป่าวประกาศให้ FC แฟนคลับเตรียมตัวเอาไว้ให้ดี ผู้ที่อยากประกอบส่วนเฮ็ดมาลงเฮ็ดมาลัย โอนเป็นมาลัยให้น้องธิดาลาว ก็เตรียมเอาไว้ โดยเฉพาะ FC ต่างดงต่างแดน FC ทั้งสมุทรปราการ พ่อๆ แม่ๆ ทั้งฝั่งไทยฝั่งลาวเนาะ ก็ผู้ใดเห็นแล้วมีคำคิดคำเห็นก็ส่งข่าวส่งข่าวมาได้ทางใต้คอมเมนต์ กดไลค์กดแชร์ คอมเมนต์แสดงความรู้สึกมาเนาะ เพื่อ AI มันจะดัน ดันแล้วมันจึงจะมียอดวิว คันเฮาบ่คอมเมนต์ ยอดวิวก็บ่ขึ้น เบิ่งก็เบิ่งล้าๆ เด้ท่านผู้ชม มันบ่กระเตื้อง เฮ็ดให้เสียใจ เสียความรู้สึก เฮ็ดให้ท้อถอย จนบ่อยากเฮ็ดคลิปทำข่าวบางครั้งบางคราวก็แล้วกัน ขอฝากฝังนำพี่นำน้องเพียงแต่ส่ำนี้แหละ พบกันใหม่ในคลิปหน้า สบายดี